హాయ్ హలో వెల్కమ్ టు మై ఛానల్. మనం ఎవ్రీడే దిస్ మచ్ ఆఫ్ కర్డ్ కంపల్సరీ తినాలి. ఎవ్రీడే ఆఫ్టర్నూన్ కానీ మార్నింగ్ కానీ తినాలి. నైట్ కాదు, నైట్ తినొద్దు. ఈ కప్ అన్నంలో అయినా తినొచ్చు ఆఫ్టర్నూన్, లేదంటే ఇట్లా విడిగైనా తినొచ్చు. ఖచ్చితంగా తినాలి. నైట్ అసలు తినొద్దు, ఎందుకంటే బ్రీతింగ్ ప్రాబ్లమ్స్. నేను ఇంట్లో ఉన్నా బయట ఉన్నా తింటాను, కానీ వేరే చోట జాబ్ చేయడానికి వెళ్తే ఉండదు కదా, అప్పుడు చాలా కష్టం అనిపిస్తుంది పెరుగు లేకుంటే. ఓకేనా, ఇది ఖచ్చితంగా పాటించండి, చాలా మంచిది.